राजनीति में बहुत जरूरी होता है कि हमें मालूम हो कि हम किससे लड़ रहे हैं। राजकीयाल्लो मनं एवरितो पोराडुतुन्नामो स्पष्टंगा मनकु अवगाहन उंडाली। जो शक्ति हमारे खिलाफ खड़ी है वो क्या है ये समझना सबसे जरूरी चीज होती है। ये शक्तुलैते मनकु व्यतिरेकंगा निलबड्डायो अदि मनकु स्पष्टमैन अवगाहन उंडाली। तेलंगाना में कांग्रेस पार्टी सिर्फ टीआरएस से नहीं लड़ रही है। तेलंगाना लो कांग्रेस पार्टी केवल बीआरएस तोने कोट्लाडन लेदु। कांग्रेस पार्टी टीआरएस बीजेपी और एमआईएम के खिलाफ लड़ रही है। तेलंगाना लो कांग्रेस पार्टी बीआरएस बीजेपी एमआईएम कलियगतो पोराडुतुन्नामु। ये अपने आप को अलग अलग पार्टियां कहती हैं मगर ये सारी की सारी एक साथ मिलकर काम कर रही हैं। इवन्नी वेर वेर पार्टी का अवपड़ता है कानी बीआरएस बीजेपी एमआईएम तेलंगाना लो कलिसिपोयायी। टीआरएस को मैंने अपनी आंखों से लोकसभा में देखा है। नेनु लोकसभा पार्लियामेंट लो बीआरएस एमपीलनु चूसानु। जब भी बीजेपी को उनकी जरूरत पड़ी एकदम उनके लोगों ने पूरा समर्थन किया। पार्लियामेंट लो बीजेपी की अवसर उन्नप्पुडल्ला बीआरएस एमपीलु मद्दतु पलिकिनरु। किसान बिल में जरूरत पड़ी नरेंद्र मोदी जी ने एक इशारा किया बीआरएस एकदम उनके साथ खड़ी हो गई। नरेंद्र मोदी ये इशारा इससे बीआरएस वालू नरेंद्र मोदी एंबड़ी प्राणन चेस्तुन्नारु। राष्ट्रपति के चुनाव में मदद की जरूरत पड़ी वाइस प्रेसिडेंट के चुनाव में मदद की जरूरत पड़ी एक इशारा किया पूरा समर्थन मिला। राष्ट्रपति निकल लो उपराष्ट्रपति निकल लो बीआरएस पार्टी बीजेपी की मदद पलकिंदी। जीएसटी में समर्थन दिया जीएसटी की बीआरएस पार्टी मदद पलकिंदी। जब भी बीजेपी को जरूरत पड़ी बीआरएस ने एकदम उनकी मदद की। एपड़ू बीजेपी की अवसर पड़ते बीआरएस वाले बड़े निलबड्डारु। आज देखिए हमने आज पब्लिक मीटिंग के लिए दिन चुना तीनों के तीनों ने अपनी मीटिंग एक साथ की। ये रोज़ मनम मीटिंग पेट्टुकुन्नामनि मुग्गुर की मुग्गुरु मनम मीटिंग डिस्टर्ब चेयडानिकि वाळ्ळु वेरे मीटिंग पेट्टुकुन्नारु। क्यों? क्योंकि हमारी मीटिंग को वो तीनों के तीनों डिस्टर्ब करना चाहते थे। बीजेपी बीआरएस एमआईएम मूड पार्टी कूडा मन मीटिंग डिस्टर्ब चेसुकोवालनि ई रोज मीटिंग वेयडं जरिगिंदि। मगर तेलंगाणा ने कांग्रेस पार्टी को इतनी शक्ति दी कि मीटिंग को नहीं डिस्टर्ब कर पाए। कानी तेलंगाणालो कांग्रेस पार्टी की बलंगा उंदि एवरू डिस्टर्ब चेसे अवकाशं लेदु। इसके बाद शाम को फोन कॉल चलेगी एक दूसरे से बात करेंगे और कहेंगे भाई कांग्रेस पार्टी को रोकने का कोई और तरीका निकालना पड़ेगा। कांग्रेस पार्टी బలంగా ఉంది తెలంగాణ తప్పనిసరిగా మీరందరూ కూడా కాంగ్రెస్ పార్టీకి ఓట్ వేయాలని కోరుకుంటారు। ఏకోర్ చీజ్ దేఖియే ఇంకొక విషయం దయచేసి గమనించాలి విపక్ష్ కే హర్ నేతా పర్ కోయి నా కోయి కేస్ హై। ప్రతిపక్షాల అందర్ నాయకులపై ఏదో ఒక కేసు ఉన్నది। ఈడీ సిబిఐ इनकम टैक्स सारे के सारे विपक्ष के नेताओं के पीछे पड़े रहते हैं। ईडी सीबीआई इनकम टैक्स डिपार्टमेंट लो प्रतिपक्ष नायक अंदर पैन केस जी। मगर तेलंगाना के चीफ मिनिस्टर के खिलाफ कोई केस नहीं है। खानी तेलंगाना मुख्यमंत्री केसीआर पै बीजेपी वालू ये केस बेटले।
एमआईएम के नेताओं के खिलाफ कोई केस नहीं है। एमआईएम नायकులపై ఏ కేసులు పెట్టలేదు। सिर्फ विपक्ष पर आक्रमण होता है। केवल प्रतिपक्ष नायकులపై నే కేసులు పెట్టారు। नरेंद्र मोदी जी अपने लोगों पे कभी आक्रमण नहीं करते हैं। नरेंद्र मोदी తన సొంత మనుషులపై కేసులు పెట్టడు। అందుకోసమే కేసీఆర్ వైసీపై కేసు పెట్టలేదు। वो आपके चीफ मिनिस्टर को और एमआईएम को अपना मानते हैं, इसलिए इन लोगों पे कोई भी केस नहीं है। नरेंद्र मोदी गारु मुख्यमंत्री केसीआर असउद्दीन ओवैसी तन మనుషులుగా భావిస్తాడు కాబట్టి వాళ్ళ మీద ఏ కేసులు పెట్టలేదు। भ्रष्टाचार के सब रिकॉर्ड तोड़ दिए, मगर ईडी सीबीआई इनकम टैक्स कोई केस नहीं। ఇక్కడ ప్రభుత్వం అవినీతిలో కూరుకుపోయినా ఈడీ సీబీఐ ఐటీ ఏమీ కేసులు పెట్టో తెలంగాణలో। आज मैं सोनिया जी का भाषण देख रहा था। ఈ రోజు నేను సోనియా గాంధీ గారి స్పీచ్ వింటున్నాను और मैं सोच रहा था जो सोनिया जी कहती हैं वो कर डालती हैं। जो सोनिया जी कहती हैं वो कर डालती हैं। సోనియా గాంధీ గారు ఏ మాట ఇస్తే తప్పనిసరిగా మాట నిలబెట్టుకుంటారు। चाहे कुछ भी हो जाए, जोरों से नहीं बोलती है, मगर एक बार उन्होंने बात कह दी तो फिर वो करके दिखा देती है। ये भी जरिगना ఎంత నష్టపోయినా సోనియా గాంధీ గారు ఇచ్చిన మాట నిలబెట్టుకున్నారు అని చెప్పి నేను మనవి చేస్తున్నాను। 2004 में उन्होंने आपसे कहा था कि तेलंगाना के बारे में कांग्रेस पार्टी सोचेगी। 2012 లో సోనియా గాంధీ గారు తెలంగాణ ప్రత్యేక రాష్ట్ర మిషన్ లో ఆలోచన చేస్తామని చెప్పి హామీ ఇచ్చారు। और एक बार उन्होंने कह दिया तो फिर करके दिखा दिया। ఒక్కసారి ఇచ్చిన మాట నిలబెట్టుకోవడానికి సోనియా గాంధీ గారు ప్రత్యేక తెలంగాణ రాష్ట్రం ఏర్పాటు చేయడం జరిగింది। और आपका जो सपना था, तेलंगाना स्टेट का सपना जिसके लिए आपने खून पसीना कुर्बानी दी थी, उस सपने को सोनिया जी ने आपके साथ मिलकर पूरा किया। मी कला मी आकांक्षा प्रत्येक तेलंगाना राष्ट्रं कावालनी ఈ ప్రజల ఆకాంక్షని సోనియా గాంధీ గారు ప్రత్యేక తెలంగాణ రాష్ట్రం ఏర్పాటు చేసి మీ ఆకాంక్షను మీ కలను నెరవేర్చారు। బిఆర్ఎస్ को हम बीजेपी रिश्तेदार समिति कहते हैं। बीजेपी ने बीआरएस ने बीजेपी रिश्तेदार समिति मन पिलुस्तुन्नाम। पूरा का पूरा फायदा चीफ मिनिस्टर के परिवार को मिलता है। इकड़ा मत्तम अन्नि लाभालु कूडा अन्नि बेनिफिट्स कूडा मुख्यमंत्री कुटुंबानिके चेल्लुतायी। हमने तेलंगाना को स्टेटहुड केसीआर के फायदे के लिए नहीं दिया था। मेमु तेलंगाना राष्ट्रं केसीआर की अने कुटुंबं लाभं कोसं चेयलेदु। केसीआर जी के परिवार के फायदे के लिए नहीं दिया था। केसीआर कुटुंब लाभाल कोसं चेयलेदु। हमने तेलंगाना को स्टेटहुड तेलंगाना के गरीबों के लिए, किसानों के लिए, माताओं के लिए, मजदूरों के लिए दिया था। तेलंगाना राष्ट्रं में एर्पाटु चेसिंदी तेलंगाणालो रैतुल कोसं, पेदवारि कोसं, బలహీన వర్గాల కోసం, మహిళల కోసం, రైతుల కోసం తెలంగాణ రాష్ట్రం ఏర్పాటు చేసాం। और पिछले 9 सालों में तेलंगाना के गरीब लोगों को, किसानों को, मजदूरों को, छोटे दुकानदारों को, महिलाओं को, युवाओं को फायदा नहीं पहुंचा। గత 9.5 ఏళ్ల బిఆర్ఎస్ పరిపాలనలో తెలంగాణలో బీదవారికి, రైతులకు, చిన్న వ్యాపారులకు, దళితులకు, మైనారిటీలకు ఎవరికి లాభం జరగలేదు। हमने पहले आपको तेलंगाना की स्टेटहुड की गारंटी दी थी। हमने మేము తెలంగాణ రాష్ట్రం ఇస్తామని గ్యారెంటీ ఇచ్చినాము। और जो हमने कहा, जो सोनिया जी ने कहा था, वो कांग्रेस पार्टी ने आपके साथ मिलकर पूरा किया। तेलंगाना राष्ट्रं ग्यारंटी इच्ची तेलंगाना राष्ट्रं एर्पाटु चेसिंदी कांग्रेस पार्टी। 100 दिन के अंदर
बीआरएस की सरकार यहां से हट जाएगी। अति कोई समय बीआरएस इकडी तरी कुटी इसको कोई नहीं रोक सकता, एवरू आप लेरु, चाहे बीजेपी चाहे, चाहे एमआईएम चाहे, चाहे बीआरएस चाहे, ये सरकार बदलेगी बदलेगी। ये प्रभुत्व मारबोतुन्नदी, बीजेपी एमआईएम एंत रक्षिंचुकुन्ना తెలంగాణలో బీఆర్ఎస్ ప్రభుత్వం మారబోతున్నది, ప్రజలు తరిమి కొట్టబోతుందని చెప్పి నేను చెప్తున్నాను। हमने एक गारंटी पहले दी थी, आपके साथ एक सपना देखा था, अब हम आपको छह और गारंटी देना चाहते हैं। మేము తెలంగాణనే గ్యారెంటీ ఇచ్చి ప్రత్యేక తెలంగాణ రాష్ట్రం ఇచ్చినాము। ఈ రోజు ఆరు ఆరు గ్యారెంటీలు ఆరు హామీలు మీకు ఇవ్వబోతున్నాము। सबसे पहले ఇంద్రమ్మ ఇండ్లు, ముందుగా ఇందిరమ్మ ఇల్లు, घर के कंस्ट्रक्शन के लिए 5 लाख रुपए उन परिवारों को जिनके पास घर नहीं है। ఇల్లు లేని వారందరికీ అన్ని కుటుంబాలకు కూడా 5 లక్షల రూపాయలు ఇవ్వబోతున్నాము। और 250 स्क्वायर फुट का घर తెలంగాణ के जो मूवमेंट में लोग लड़े थे उनके लिए 25,250 గజాలు తెలంగాణ రాష్ట్రం పోరాటం చేసే వాళ్ళకి తెలంగాణ ఉద్యమకారులకు అని పని చేస్తున్నారు। తెలంగాణ మే జో బి లోగ్ హై, షాయద్ ఆప్ టీవీ పే ఇస్కో దేఖ్ రహే హో, తెలంగాణ మే జో బి లోగ్ హై జిన్కే పాస్ ఘర్ నహీ హై, ఆప్ అచ్చీ తరహ్ సునియే, జైసే హీ హమారీ సర్కార్ ఆయేగీ ఆప్కే సిర్ కే ఊపర్ ఏక్ ఛత్ ఆ జాయేగీ। తెలంగాణ రాష్ట్రంలో ఇల్లు లేని వాళ్ళందరికీ తెలంగాణలో కాంగ్రెస్ ప్రభుత్వం రాగానే అందరికీ ఇల్లు మంజూరు చేయబోతున్నాము। और जिन लोगों ने स्टेट के लिए लड़ा उनको 250 स्क्वायर यार्ड का घर मिलेगा। ఎవరైతే తెలంగాణ రాష్ట్రం కోసం పోరాడారో తెలంగాణ ఉద్యమకారులకు 2,250 గజాల భూమి ఇల్లు ఇవ్వబోతున్నామని చెప్పన చేస్తున్నాను। दूसरा वायदा महालक्ष्मी जो सोनिया जी ने अनाउंस किया। రెండోది महालक्ष्मी పథకం సోనియా గాంధీ గారు ప్రకటించారని చెప్పి నేను మనజేస్తున్నాను। हर महीने महिलाओं के लिए 2,500 रुपए, प्रति नेला प्रति महिला को नेल की 2,500 रुपए ఇవ్వబోతున్నాము। नरेंद्र मोदी जी ने 1,000 रुपए का सिलेंडर दिया, हम आपको 500 रुपए का सिलेंडर देने जा रहे हैं। नरेंद्र मोदी गारु మీకు గ్యాస్ సిలిండర్ 1,000 రూపాయలకు ఇచ్చారు, మేము రాగానే మీకు 500 రూపాయలకి సిలిండర్ ఇవ్వబోతున్నాము। कर्नाटक की महिलाएं आज कर्नाटक के बसों में मुफ्त में जाती हैं। कर्नाटक लो कांग्रेस प्रभुत्व వచ్చిన తర్వాత आरटीसी బస్సుల్లో మహిళలకు उचित प्रयाणम। उन्होंने हमें बताया कि आपने हमारी जिंदगी बदल दी। వాళ్ళు మాకు చెప్పారు మా జీవితాలు మీరు మార్చేసిందని। कांग्रेस पार्टी की सरकार आएगी तो तेलंगाना की महिलाएं मुफ्त में बस में घूमेंगी। తెలంగాణలో కాంగ్రెస్ ప్రభుత్వం వచ్చిన తర్వాత మహిళలందరికీ ఆర్టీసీ బస్సుల్లో ఉచితంగా ప్రయాణం ఉంటుంది। తీసరా వాయిదా గ్యారెంటీ గ్రహజ్యోతి 200 యూనిట్ ముఫ్త్ బిజ్లీ। మూడో హామీ అందరికీ 200 యూనిట్లు 200 విద్యుత్ యూనిట్లు ఉచితంగా ఇవ్వబోతున్నాము। చౌతా వాయిదా యువ వికాసం నాలుగో హామీ యువకులకు లాభం చెందే విధంగా ఉంటుంది। 5 లక్షల రూపాయ తక్ కాలేజ్ ఆర్ కాలేజ్ కే లియే అసిస్టెంట్ యువాకు యువకులకు యువకులందరికీ వచ్చే కాంగ్రెస్ ప్రభుత్వం 5 లక్షల రూపాయలు ఇవ్వబోతున్నాము। కోచింగ్ ఫీస్ కే లియే అసిస్టెంట్ కోచింగ్ ఫీస్
కోచింగ్ ఫీజ్ అంతా మీరు ఏం చదువుకున్నా కోచింగ్ ఫీజ్ వచ్చే కాంగ్రెస్ ప్రభుత్వమే భరిస్తుంది. పాంచమా వాయిదా 4000 రూపాయ మంత్లీ పెన్షన్ హమారే బుజుర్గ్ లోగోకు. అదేవిధంగా పెన్షన్లు కాంగ్రెస్ ప్రభుత్వం వచ్చిన తర్వాత 4000 రూపాయలు చేయబోతున్నాము. రాజీవ్ ఆరోగ్యశ్రీ 10 లక్షల రూపాయ హెల్త్ ఇన్సూరెన్స్ అందరికీ ఆరోగ్యం కోసం 10 లక్షల రూపాయల వరకు రాజీవ్ ఆరోగ్యశ్రీ పథకం తీసుకురాబోతున్నాము. ఆర్ ఆఖరి వాయిదా రైతు భరోసా 15000 రూపాయ హర్ ఏకర్ హమారే కిసానోకు ఆర్ 12000 రూపాయ లేబరర్కు. రైతు భరోసా ప్రతి రైతుకి ఎకరానికి సంవత్సరానికి 15000 రూపాయలు ఇవ్వబోతున్నాము. రైతు కూలీలకి సంవత్సరానికి 12000 రూపాయలు ఇవ్వబోతున్నాము. భాయి ఓర్ బహనో కర్ణాటక కే చునావ్ మే నరేంద్ర మోదీ జీ నే భాషణ దియా కహా కి కాంగ్రెస్ పార్టీ అప్నే వాయిదే పూరే నహీ కరేంగి. కర్ణాటకలో నరేంద్ర మోదీ గారు ఎన్నికల ప్రచారంలో కాంగ్రెస్ ఇచ్చిన మాట నిలబెట్టుకోదు అని చెప్పి చెప్పడం జరిగింది. హమ్నే కర్ణాటక మే గ్యారంటీ దీ థీ 5 కర్ణాటకలో 5 గ్యారంటీలు ఇచ్చినాము. జిస్ దిన్ హమారీ క్యాబినెట్ కి స్వేరింగ్ ఇన్ హుయి ఉస్ దిన్ హమ్నే యే గ్యారంటీ లాగూ కర్ ది. కర్ణాటకలో ఇచ్చిన మాట నిలబెట్టుకుంటూ ఏ రోజైతే క్యాబినెట్ ప్రమాణ స్వీకారం చేసిందో ఆ రోజే కర్ణాటకలో కాంగ్రెస్ ప్రభుత్వం మాట నిలబెట్టుకుందని చెప్పి మనవి చేస్తున్నాను. ఆర్ జిస్ దిన్ యహాన్ పే కాంగ్రెస్ పార్టీ సర్కార్ బనాయేగి ఉస్ దిన్ హమారీ నయీ క్యాబినెట్ ఏ 6 గ్యారంటీ ఆప్కో దే దేగి. తెలంగాణలో ఏర్పడబోయే కాంగ్రెస్ ప్రభుత్వం ఇచ్చిన 6 హామీలని 6 గ్యారంటీలని క్యాబినెట్ ప్రమాణం చేసిన రోజే అమలు చేయబోతున్నామని చెప్పి నేను మనవి చేస్తున్నాను. సాలో కెలియే यहां की सरकार ने आपसे आपका धन लूटा. ఈ 9 ఏళ్ల పాటు ఇక్కడున్న బీఆర్ఎస్ ప్రభుత్వం మీ ఆస్తులు మీ సొమ్ము దోచుకున్నది. కాళేశ్వరం ప్రాజెక్ట్ మే 1 లక్ష కరోడ్ రూపాయ లూటా. కాళేశ్వరం ప్రాజెక్ట్ లో 1 లక్ష కోట్ల రూపాయలు దోపిడీ చేయడం జరిగింది. ధరణి పోర్టల్ స్కామ్ మే ఆప్కీ జమీన్ చీనీ. ధరణి పోర్టల్ స్కామ్ లో మీ భూములు లాక్కున్నారు. దళితో సే జమీన్ చీని చాలా మంది నుంచి వాళ్ళ భూములు లాక్కోవడం జరిగింది. రైత బంధు సే బడే ల్యాండ్ ఓనర్స్ కో ఫైదా మిలా. రైతు బంధు నుంచి పెద్ద రైతులకి లాభం చెందింది. కితనే లోగో కే లియే ఘర్ బనాయ్. ఎంతమందికి ఈ టీఆర్ఎస్ ప్రభుత్వంలో ఇల్లు వచ్చింది? ఎంతమందికి ఇల్లు వచ్చింది? ఆప్కే ఆప్కే పబ్లిక్ సర్వీస్ కమిషన్ కే పేపర్ లీక్ కియే. పబ్లిక్ సర్వీస్ కమిషన్ మెంబర్స్ పేపర్ లీక్ చేస్తున్నారు. 2 లక్ష సర్కారీ వేకన్సీ ఆప్కో నహీ ది. 2 లక్షల ఉద్యోగాలు 2 లక్షల ఉద్యోగాలు ఇప్పుడు ఖాళీగా ఉన్నాయి. ఏ సబ్ ఆప్సే పేసే లూట్నే కే అలగ్ అలగ్ తరీకే హై. మీ పైసలు మీ ఆస్తులు దోపిడీ చేయడానికి ఇవి వివిధ రకాల పథకాలని చెప్పి పనిచేస్తున్నాను. ఇసిలియే హమ్ ఆప్కో ఆప్కా పైసా వాపస్ దేనా చాతే హై. అందుకోసమే మా ప్రభుత్వం రాబోతున్నది. మీ పైసలు మీకు వాపస్ ఇవ్వబోతున్నాము. ఆర్ ఏ జో హమ్నే కహా హై ఆప్ కర్ణాటక మే చలే జాయియే. ఆప్కే పాస్ మే హై యహాన్ పే. ఆప్ జాయియే కర్ణాటక మే జాయియే ఆర్ వహాన్ కిసీ సే భీ పూచ్ లీజియే. మహిళాఓ సే పూచియే, కిసానో సే పూచియే, ఉన్సే పూచియే జో కాంగ్రెస్ పార్టీ నే కియా థా వో కర్కే దిఖాయా. పక్కనే ఉన్న కర్ణాటకకు పోయి అడగండి, రైతులను అడగండి, మహిళలు అడగండి, ఎవరిని అడగండి, కాంగ్రెస్ పార్టీ చెప్పిన మాట నిలబెట్టిందో లేదో. అందరూ కాంగ్రెస్ పార్టీ చెప్పిన మాట నిలబెట్టింది అని చెప్పి మీకు తెలియజేస్తారు. సారే కే సారే లోగ్ ఆప్కో కహెంగే జో కాంగ్రెస్ పార్టీ కహతీ హై వో కర్కే దిఖాతీ హై. అందరూ చెప్తారు మీకు కాంగ్రెస్ పార్టీ చెప్పిన మాట నిలబెట్టుకుందనే విషయం మీ అందరికి చెప్తారు. ఆప్ యాద్ రఖియే
देश में नरेंद्र मोदी जी पूरा का पूरा फायदा अदानी जी के लिए करते हैं। गुट्टू पेट्टुकोंडी, भारत देश नरेंद्र मोदी मत्तव लाभव अदानी की चेकूर्चुन्नाडु। हर इंडस्ट्री में अदानी जी को फायदा मिला है। ये व्यापारमैना ये इंडस्ट्रीना अदानी की नरेंद्र मोदी लाभं चेकूर्चुन्नाडु। दुनिया में सबसे अमीर आदमियों में से अदानी जी हो गए हैं। इप्पुडु नरेंद्र मोदी चेबट्टी अदानी प्रपंचंलोने धनवंतुडैंडु। मैंने पार्लियामेंट में अदानी जी के बारे में भाषण दिया और मेरी लोकसभा की मेंबरशिप को रद्द कर दिया। नेनु पार्लियामेंट लो मोदी अदानी गुरिंची स्पीच इस्ते नन्नु पार्लियामेंट नुंची रद्दु चेसिनरु, अनर्हुडिगा प्रकटन चेयबडिन मन चेस्तुन्नानु। वैसे ही केसीआर जी पूरा का पूरा देश स्टेट का धन अपने परिवार को दिलवाते हैं। इकड़ा केसीआर मत्तो प्रजल आस्ति प्रभुत्व आस्ति तन कुटुंबंलो पंचिपेडुतुन्नाडु। इन दोनों की पार्टनरशिप है, वीलिद्दर दी पार्टनरशिप उन्नदी। मैंने तेलंगाना में आपको भ्रष्टाचार के बारे में अभी बताया। नेनु తెలంగాణలో జరుగుతున్న అవినీతి గురించి ఇప్పుడే మీకు చెప్పినా, అనేక ఉదాహరణ దియే మీకు చాలా ఉదాహరణలు ఇచ్చి ఇక్కడ ఎంత అవినీతి జరుగుతుందో చెప్పడం జరిగింది. మగర్ నరేంద్ర మోదీ జీనే కోయి ఇన్వెస్టిగేషన్ నహీ కియా. నరేంద్ర మోదీ కేసీఆర్ కరప్షన్ అవినీతి గురించి ఎటువంటి చర్యలు తీసుకోవడం లేదు. క్యూకి నరేంద్ర మోదీ జాంతే హే కి తెలంగాణ కే చీఫ్ మినిస్టర్ ఉన్కి మదద్ కర్తే హే. ఎందుకంటే నరేంద్ర మోదీకి తెలుసు తెలంగాణ ముఖ్యమంత్రి కేసీఆర్ తన మద్దతు దారని చెప్పి మోదీకి తెలుసు. ఆర్ దూసరి సైడ్ దేఖియే జహా భీ హమ్ బీజేపీ సే లడ్తే హై వహా ఎంఐఎం ఆకే హమే డిస్టర్బ్ కర్తీ హై. మరి వేరే రాష్ట్రాల్లో కూడా ఎంఐఎం పార్టీ కాంగ్రెస్ పార్టీని డిస్టర్బ్ చేస్తూ మీరందరూ గమనించాలి. ఏ తీనో ఏక్ పార్ట్నర్షిప్ హై, మిల్కే కామ్ కర్తే హై. ఈ ముగ్గురిది పార్ట్నర్షిప్, बीआरएस बीजेपी एमआईएम भी पार्टनरशिप अभी मन चुना और चुने हुए लोगों को फायदा पहुंचाते हैं. मरी वालू प्रजल की नष्ट विषय मैं मन चुना. कांग्रेस पार्टी गरीबों के लिए, दलितों के लिए, आदिवासियों के लिए, पिछड़ों के लिए, कमजोर लोगों के लिए, किसानों के लिए, मजदूरों के लिए काम करती है. कांग्रेस पार्टी निरुपेदल की, रैतुल की, दलितुल की, ఆదివాసులకి, అందరికి, వెనకబడ్డ వర్గాలందరికీ కూడా మద్దతుగా పనిచేస్తుంది. హమారే దర్వాజే సబ్కే లియే ఖులే రహతే హై. హమారే దర్వాజే సబ్కే లియే ఖులే రహతే హై. కాంగ్రెస్ పార్టీ దర్వాజలు అందరి కోసం తెరిచి ఉంటాయి. బీజేపీ హింస ఔర్ నఫరత్ ఫైలాతీ హై. హమ్ నఫరత్ ఔర్ హింస కో మిటాతే హై, మొహబ్బత్ ఫైలాతే హై. బీజేపీ సమాజంలో విద్వేషం రెచ్చగొట్టడం కాంగ్రెస్ పార్టీ అందరూ కలిసిమెలిసి ప్రేమ, ఐక్యత, సద్భావనతో ఉండాలని కోరుకుంటున్నాము. ఆపనే ఈ నారా దియా థా, నఫరత్ మే, నఫరత్ కే బజార్ మే మొహబ్బత్ కీ దుకాన్ ఖోల్నీ హై. నేను చాలా సేపు చెప్పాను, ఈ విద్వేషం ఉన్న మార్కెట్ లో ప్రేమతో ఉండే దుకాణం మేము తెరిచాము. ఇసిలియే కాంగ్రెస్ పార్టీ కు పూరా సమర్థన్ దీజియే. హమ్నే ఏక్ గ్యారంటీ పూరీ కీ, తెలంగాణ కో స్టేట్ బనాయా. ये छह गारंटी भी हम पूरी करके देंगे आपको. तेलंगाना राष्ट्र लो राष्ट्रम इच्चिनाम, ई हामीलु, ई आरु हामीलु नेरवेरुस्तां. माकु ईसारी अवकाशं इव्वाल्सिंदिगा विज्ञप्ति चेस्तुन्नानु. आप इतने दूर दूर से आए, शाम का समय है, आपको वापस जाने में कष्ट होगा, इसके लिए आप सबको दिल से बहुत बहुत धन्यवाद. मीकु चाला दूरं प्रयाणं चेयाल्सि, अंदुकोसमे मनस्फूर्तिगा అందరికీ ధన్యవాదాలు తెలియజేస్తున్నాను. జై హింద్, జై తెలంగాణ. జై హింద్, జై తెలంగాణ. అందరి చేతలతోనే రాహుల్ గాంధీ గారి నాయకత్వం, రాహుల్ గాంధీ గారి నాయకత్వం, రాహుల్ గాంధీ గారి నాయకత్వం. కాంగ్రెస్ పార్టీ జిందాబాద్.